뿌리가 하는 일. 아담한 농산 너른 들판에 푸른 나뭇잎들이 멋지게 우거진 커다란 나무가 있었어요. 지나가던 장사꾼도 힘들게 일하던 목동가 나무꾼도 이 나무 아래 그늘에서 휴식을 취했고 제잘되는 동네 아이들의 놀이터가 되기도 예쁜 처녀들이 모여 서로 손을 잡고 나무 둘레를 춤추는 소중한 곳이기도 했어요. 그런 사람들을 내려다보며 나뭇잎들은 서로 말했어요. 아, 우리 잎들은 솔직히 너무 멋진 것 같아. 암, 우리가 없다면 시원한 그늘 한 점 없는 삭막한 곳이었을 거야. 신선한 공기도 우리 덕이잖아. 시간에 따라 푸릇푸릇 변하는 이 초록빛은 어떻고? 어머, 가을에도 멋져지는 건? 아, 맞아, 맞아. 우리가 이러니 사람들이 이 나무를 이렇게나 좋아하지. 우리 잎들이 아니라면 이 나무는 얼마나 볼품없겠어. 우리가 하는 일은 보람있기도 하지만 너무 멋있는 것 같아. 맞아, 맞아. 나뭇잎들은 서로 자랑을 늘어놓으며 신나게 말하고 있었어요. 이 말을 듣고 있던 땅속 나무 뿌리가 입을 열었어요. 너희 잎들은 참 어리석고 건방지구나. 뭐? 어리석고 건방져? 뭐야? 누구야? 어디서 나는 소리야? 잎들은 불쾌해져서 소리가 나는 곳을 찾아 화를 냈어요. 우린 어두운 땅 밑에 묻혀있는 뿌리들이야. 뿌리? 뿌리라고? 뿌리가 뭐야? 나뭇잎들은 서로 쑥덕거리기 시작했어요. 너희는 그 아래에서 뭘 하는 건데? 우리는 비가 오는 날에 물들을 흡수해 나무와 나뭇가지, 너희 잎들에게도 물을 주고 있지. 땅속 영양분을 흡수해 나무가 키가 커지게 하기도 하고 우리가 모두 병들지 않고 건강할 수 있도록 늘 일하고 있어. 너희가 건강하게 반짝이는 건 우리 덕인데 나무에 있는 것이 오로지 너희들 뿐이라고 믿고 있는 그 생각들이 너무 우스워. 있는지도 몰랐던 우리들의 존재를 너희는 겨우 오늘에서야 알게 됐구나. 나뭇잎들은 부끄러움을 느끼며 그제야 뿌리의 중요함을 알아가기 시작했답니다. 이 세상에는 낮고 어두운 곳, 힘들고 위험한 곳에서 일하는 사람들이 많이 있어요. 그 누구도 그곳에 선뜻 가려하지 않고 좋아하지도 않죠. 그 힘들고 어려운 일을 하는 사람들 덕에 더럽고 위험하지 않은 곳에서 내가 오늘 편하게 산다는 것을 잊으면 안 되겠어요.